ఉదయకాలమే దేవుణ్ణి స్తుతించుట మంచిది. స్తుతి మన ప్రతి ఒక్క పరిస్థితులన్నిటినీ కూడా మారుస్తుంది. స్తుతి చేయుట యథార్థవంతులకు శోభస్కరము. స్తుతి చేయుట దేవుణ్ణి మనము గొప్ప చేయుటయే. కాబట్టి ఈ యొక్క గడిచిన పునరుత్థాన కాలమంతా కూడా దేవుడు మనల్ని కాచి కాపాడి మరి ఒక దినములో మనల్ని ప్రవేశపెట్టినందుకు గాను ఇంతవరకు మనకి దేవుడు తోడయుండి ఎబెనేజరుగా ఉండి మనల్ని నడిపిస్తున్నటువంటి దేవాతి దేవుణ్ణి హృదయపూర్వకముగా యథార్థ హృదయముతో పూర్ణ హృదయముతో దేవాతి దేవుణ్ణి స్తుతించుదాం. ఆయన ఇచ్చు మేలులను పొందుకుందాం. దేవునికి స్తోత్రము గానము చేయుటయే మంచిది. మనమందరము స్తుతి గానము చేయుటయే మంచిది. దేవునికి స్తోత్రము గానము చేయుటయే మంచిది. మనమందరము స్తుతి గానము చేయుటయే మంచిది. యెరూషలేము యెహోవాయే కట్టుచున్నవాడని ఇశ్రాయేలీయులను పోగు చేయువాడని ఇశ్రాయేలీయులను పోగు చేయువాడని దేవునికి స్తోత్రము గానము చేయుటయే మంచిది. గుండె చెదరిన వారిని బాగు చేయువాడని గుండె చెదరిన వారిని బాగు చేయువాడని వారి గాయములన్నీయు కట్టుచున్నవాడని వారి గాయములన్నీయు కట్టుచున్నవాడని దేవునికి స్తోత్రము గానము చేయుటయే మంచిది. నక్షత్రముల సంఖ్యను ఆయనే నియమించును. నక్షత్రముల సంఖ్యను ఆయనే నియమించును. వాటికన్నీ పేరులు పెట్టుచున్నవాడని వాటికన్నిటి పేరులు పెట్టుచున్నవాడని దేవునికి స్తోత్రము గానము చేయుటయే మంచిది. ప్రభువు గొప్పవాడును అధిక శక్తి సంపన్నుడు. ప్రభువు గొప్పవాడును అధిక శక్తి సంపన్నుడు. జ్ఞానమునకు ఆయనే మితియులేని వాడని జ్ఞానమునకు ఆయనే మితియులేని వాడని దేవునికి స్తోత్రము గానము చేయుటయే మంచిది. అవును తండ్రి, అయా మీకు స్తోత్రము గానము చేయుట మంచిది ప్రభువా.
అవును తండ్రి, యెరూషలేమును మీరే కట్టుచున్న దేవుడవు తండ్రి, ఇజ్రాయేలును పోగు చేసే ప్రభుడవు తండ్రి. మీకు స్తుతులు స్తోత్రములు తండ్రి. అయా గుండె చెదిరిన వారిని బాగు చేసే దేవుడవు అయ్యా, వారి గాయములన్నిటినీ కట్టే దేవుడవు తండ్రి. అవును ప్రభువా, అయా నక్షత్రాల సంఖ్యను నియమించిన దేవాతి దేవుడవు ప్రభువా, వాటికన్నిటికీ కూడా పేర్లు పెట్టుచున్న దేవుడవయ్యా, మీకే వందనములు స్తోత్రములు చెల్లిస్తున్నాము తండ్రి. గొప్పవాడా మీకు వందనములయ్యా, అధిక శక్తి సంపన్నుడా మీకు స్తోత్రములు తండ్రి. మీ యొక్క జ్ఞానమునకు మితి లేదు తండ్రి, మీకు స్తోత్రములయ్యా. దీనులకు అండ నీవే ప్రభువా, భక్తిహీనులను కూల్చువాడవు నీవే తండ్రి. సితారతో అయా మిమ్మల్ని స్తుతిస్తున్నాము తండ్రి, మిమ్మల్ని కీర్తిస్తున్నాము దేవా. ఆయన ఆకాశములను మేఘములతో కప్పును, భూమి కొరకు వర్షమును సిద్ధపరచువాడని అయా సెలవిచ్చిన దేవుడవు తండ్రి, మీకు స్తోత్రములయ్యా. పర్వతములలో గడ్డిని పశువులకు మొలిపించిన వాడా తండ్రి, మీకు స్తోత్రములయ్యా. అరుచుచుండు పిల్ల కాకులకు ఆహారమును దయచేసిన దేవుడవు తండ్రి, మీకే మహిమ. గుర్రముల బలమును బట్టి, నరులందరి బలమును బట్టి ఆనందించని వాడా, మీకు స్తోత్రములు తండ్రి. మీ కొరకు, మీ యొక్క కృప కొరకు కనిపెడుతున్న వారిని బట్టే సంతోషించే దేవుడవు తండ్రి, మీకు స్తోత్రములయ్యా. అయా యెరూషలేమును మీరే కట్టుచున్నారు ప్రభువా, సియోను మీ యొక్క పట్టణము తండ్రి, మీకు స్తోత్రములయ్యా. అయా మిమ్మల్ని కొనియాడే భాగ్యము, మిమ్మల్ని కీర్తించే భాగ్యము, అయా మీలో ఆనందించే భాగ్యము మాకు అనుగ్రహించినందుకు స్తోత్రాలు. పాపులమైన మమ్మల్ని రక్షించినందుకు స్తోత్రాలు. అయా నీ రక్తము మా పైన ఒలికించినందుకు స్తోత్రాలు. నీ రక్తము చేత మా ప్రతి పాపమును కడిగి వేసిన దేవా, మీకే స్తుతి స్తోత్రములు తండ్రి. అయా మా పిల్లల పిల్లలను ఆదరించువాడవు నీవే తండ్రి, మీకు స్తోత్రములయ్యా. అయా మమ్మల్ని బలపరిచి మీ యొక్క గుమ్మములలో అయా మమ్మల్ని ఆశీర్వదిస్తున్న దేవా, అయా మంచి గోధుమలతో మమ్మల్ని తృప్తిపరుస్తున్న దేవా, నీకు స్తోత్రములయ్యా. నీ యొక్క గుమ్మముల చేత మమ్మల్ని బలపరచి మా పిల్లలను ఆశీర్వదించుచున్న తండ్రి, మీకే స్తుతి స్తోత్రములు తండ్రి. భూమికి మీ యొక్క ఆజ్ఞను ఇచ్చువాడా, మీకు స్తోత్రములయ్యా. వేగముగా మీ యొక్క వాక్యమును పరిగెత్తజేస్తున్న తండ్రి, మీకే స్తుతి స్తోత్రములు తండ్రి. వాక్యమును యాకోబుకు తెలియజేసిన దేవుడో తండ్రి, ఏ జనమునకు ఇలాగు చేసి ఉండని వాడా, మీకే స్తుతి స్తోత్రములు తండ్రి. అయా నీ గుడారములో మేము ఉత్సాహధ్వని చేదుము అని సెలవిచ్చిన ప్రభువా, మీకే వందనములు. కంఠధ్వని ఎత్తి ప్రార్థించినప్పుడు మా మనవిని ఆలకించువాడా, మీకే స్తుతి స్తోత్రములు. మహిమ ఘనత ప్రభావములకు అర్హుడవు నీవే తండ్రి, నీకు స్తోత్రములు చెల్లిస్తున్నాము తండ్రి. మార్పు లేని దేవుడవు, మాట ఇస్తే తప్పే దేవుడవు కాదు గనుక మీకు కోట్లాది కోట్ల స్తుతులు స్తోత్రములు. మహిమయు ఘనతయు ప్రభావములు యుగ యుగములు తరతరములు ఆధిపత్యము మహత్యము మీకే చెల్లునుగాక. ఆమేన్.